Hey, Zanina, hun lomom tak mai ke ni Aizawl is true that PM 10 an mang dawn an ia tuna hian sang hi somni pathum MLA general election machan turin kanin buat sai meka Aizawl is true that PM official candidate to be lal chanzowa kan fiat angin nomination te filein hunte mang thatakin gan mang theya akan lom ve na mai mai chu nomination gan file apo khan a masabera kan thenga am kan ti zo masabera eni biala chuan kan lom me me ma eng ma fel lom lovin tuang takin nomination kan ti theya a lomom kan ti le ani candidate mumal taka pon chuanale tlang zarna le pathian hena hlanna hun hi man ni se kan tia tiang chuan zanina hian kan candidate pubilal chanjowa pathian hena hlanna mang turin reverend kelal thangmoya chingaweng kan soma kan somte kan somna te min tron ti lo tin sak thaya umoy chunga po kan lom le ni letuna hian ubilal chanjowa hlanna pathian ne na hlanna le hun serte mang turin reverend kelal thangmoya ilo somang u le hei kan kalkhom chan kan sia a min som dan po kha kan ngai tha to a nia poin chu sinat committee poimo nei hun chawania dileng main kan committee ya helaya kan unit try to te on minon bia kan tumna sakhop maya a minon be full he thelewa pin chati rwalin he a puwala pozar zau ki mane nichina kan ban be pop thelo ve kan tia a ka phone number pakhat zo ka min lo try nga na thalo nia chetiang vel te chon ania amara chu etiam in hasong du hi kalom le maya an thiet vele e ran rem chang ange kan ti a un kel ma ron chu nia ni china pu chan jabana saita kang khan a eng eng mo te han sai ni sela an ti po kha sai tur wa ka semang lawa ke hi chu tin hei e a sai hun nge a mo nge mo lo lam po ka thachia lawa MPF ai hianin constituencya committee member kania in ahelaya local forum ai hian senior vice president kani tel kani boka chuwang chawing ke ni hi chu a neutral deu kan ne ni zana he chinga veng to thana loi ho chan an sia ni zana bia kena thu ka soya in thana nai to boka a kasai chiam san lo na nga kasai nuala e chuteng a chuanin ya chume wang chuanin na nang ni khan min lo ral en san pa chuang mi lo ula ram that na du in nia kan nia kan sawa hian chuwang sang kha kha mi khong a kha chan thok ho kan ni na lai kha a oma tin ni china khan ya karon su kha ke lai khian a an ma ni phe so ngai lo kang a nang ma ni zinga lo tel lo si hi chu an nia chu chuan in e tu nang hu da khong e kal do na tia a ka kal na tur han soi direct te tok kha kan se ve le deu le ka ma ro chu kum chaka khian dam lo nak tu ka dam do in lu tu ran lo om sa u ma ya chu mi da chu ka ron chuan dam tha a a kha tiang te kha a ngai na chi na ma chan chu nya na ki na any po a na ki na he in tham te nai to a it ami program ang deu chi hin ani tharinga chunga chon program kan tia a ruam han kan neya tha chon kan ri ruai ome an tia chu ta pa chang katel le mai thei ni ma mara cha khati nga kha chan nang ni chon men lo khati am ula sai ta kan kan he kan chairman te le kan a roi tu dang te ni jana la bia kin khata loi ho kan chan in the sense of ekto a ene hi chon neutral deu mai he kan ni e ti lai kha ania amar se neutral deu ti lai khan e nga ni chan zong he chu kan nei ve tho wa
ามาราชิวเนี่ยขัดยังข้าเอ็มพีเอฟไอเห็นจะนั่งเรียนฟักเหล่าฮันใส่ฮันใส่ข้าชิววันชนใส่กวดเตะเจียมตูร์ปอกระเทรันป่าแล้ววะใส่กวดเตะเจียมปอกข้าอดีตอดีตชนอินบุราชนเกจุมิตรังเดือดเหกันเนี่ยอินบุราชนกันใส่ยังอ่ะเนี่ยอมวยโปมวยบวกหรอวะชิววันชนขัดยังละหมาขจันมินเราเทียมไม่หูละเออทางเอไอผู้ชนจะว่าฮีอารมณ์แรงเดี๋ยวฟ้าเทียนนะกันนี่นะจำเป็นฝังอันนี้เบื่อไหมยานี่กลุ่มเรามาตั้งต่อห้างกันนี่เราเทียดชัดเฉาครบมายาจะเตียงเชิญเดียให้เขาตัวนู้นให้ทันเล่นจุดสารนี่นะขันให้อารมณ์รูดขัดต่างห้างกันหันอินสิบายาอัศยาอันนี้จะกันนี่หมู่ห้วยขัดนะอันนี้เนี่ยมีดังดักที่จะให้แรงชุ่มนะน่าที่จะแรงชุ่มมีแต่จะเทียดเราอันนี้ก็ตัวปัสสาวะต่อถิ่นขั้นจังกันหันเดียถิ่นเพียงพอเช็ดเตปอันยมศาสตร์เตกันอมอันนี้สิทธิ์ยังชนใส่หน้าเฮียนให้คุณชัดตักกันมังไทยได้ฮิบประเทศอมพุยนั่นแหละใครสวยหน้านี้ที่อลังครบมายาคุณเต็บเตียร์เด็กพอนี่เสียละโปรแกรมชัดได้ว่าหันมังไทยตรวจเตปอินประเทศอมพุยนั่นจังเหล่าจันทร์ไทยเหล่าอันนี้ตีข้าอมเสียละเรียรัวเสียละประเทศทุกันเชียร์ลันดูไล่ชิวสามสมทุ่มปัสริจางถมนะอันเดียให้ผู้บีลชันจะว่าจะเดมพีออฟฟิเชียลคันดิเดตไอโซลเวสไอโซลอีสต์ทรูคอนสเวนซีลันนะเละคันดิเดตอ่ะป่วนนะโปรแกรมเฮียนเฮลัยเฮการิรัวเราอมเนียนเฮียนแม่เฟี้ยวไม่เจรเลอาเตกติชาวเจล่ะสามสมทุ่มปัสริจางถุมนาชวนลัลป้าจริงละทิลชาติรอเฮระมาเฮียนอมละรินอมนาอูมเซลรอลัลป้าจงอาชวนลมปกรอติชวนอิทินลุงดูซองเตชูอเบียงเซติเฮกันประเทศทุลาร์เดกไม่อันนี้อินหานันปกันมังฟัวเอ็มพีเอฟโอยนักอินหานาตานาอันเดลายค่ะอันนี้จานินาชวนมีมัลทิลมีมัลโกกอันนี้ชื่อใจนะพอเฮียนเฮตียงหุ่นเสือขันมังะมินหันโซมากันดินสวดท่ากาชวนผู้ชันเจ้าเนี่ยนะอัฐุจ่าเทพหันติตาอีละชื่อเฮลัยนี่เสละลัลปาจุริงละทิลชาติรอเฮระมาเฮียนอมละรินอมนาอุมเซลรอลัลปาจงอาชวนหลอมบกรอที่ชวนนิทินลุงดูซองจวบเปียงเซตีฮีอัฐุจ่าและประเทียนถูกกัดกันจ่าโชนะนี่เสียละไอ้ไบเบิลเรียกดานะเฮียนินอู้ที่เห็นหันโตเพียตั้มขบไม่มาเสียเฮลายะเอร์ชนอันนี้เข้าเหล่ามายามีมันเนระตีขันนิดละเวมายาอันเมื่อวิวมายาจันนินังกัดเฮียนตีที่กระเรือรัวเราอมเฉาเจลนี่ดูสักนะอาจารย์ตักเจ็ดเจ็ดถึงอาปาร์ตี้ยังจอมพนดูสักนะอาจารย์เจว่ากันระบายเฮียนทิลชากันดูกันหัวฉันป่าเหล่าฟูทีนะจงจืออาตัวเดียวสวยเสียนั่นแหละสวยนับปอนดิฉันป่าแล้วปะนังนี้ชอบสวยบรบรุลาอาโอมะสวยบรบรขัดตูมาปอนงานนี้ขวดอันละจวงหรือฟังอ่ะอาฉันจืออาปาร์ตี้ข้าอันนี้ข้าตะบังคันอามาราสเกนีอังMPF IO นะกินโลกาเทพอลดิ้งเฉาเซลตูร์กันนี่รัวลินนิวทรัลตูร์กันเนี่ยกันนิวทรัลบกลายอ่ะเฮียนินนี่สภาพจงกันดูสักเวกที่ตักๆเราเชื่อว่าอาจารย์เชื่อกันใช่ไหมคะกันคอนเซนเซียพวกคันดิเดตปฐุมปารีเมงปฐุมปังอาปังอาพอเตะดูออกมาเลยงานนะครับที่ทานเนี่ยกันเชื่อหลักการเสียเชื่อปังอาเนี่ยปังอาเขาจะถึงชดดอนเราถึงพิมพ์ไม่เนี่ยมอขัดยังคาอันนี้เซล่ะจุดยังส่วนเดียงพ่อเนี่ยเซล่ะรัมชากันตัวรัมฮัสโซนกันตัวเดินกันคอนสแตนซีไม่อันนี้แล้วกันข้อหวยที่อาจารย์จะนั่งยิ้มเดี๋ยวเล็กทีน่ะเวงจินได้กันหอยคอนสแตนซีจินได้กันหอยอาชัดจุดชัดเท่าไม่ได้ค่ะแต่ตั้งแต่อินกัลเซลเจลกัลเซลเจลขั้นจุดอันนี้มาเราจะรำอันนี้ไปหมดเบอร์ไลน์จุดตัวน้าพ่อผู้ชันจะว่าพ่อประเทศมาสอนเราตรงนี้ทิ้งเซลอันนี้หัวหน้าชวนเวงชุงคอนสแตนซีชุงริงก์ขานี่ระวังรำค่ะรำตาหนี่อันดีหน่อยเหตุเดียค่ะอันนี้
เอชชูเนี่ยตู้กันสวยนั่นนี่เราเสละนี่สานะพอตั้งแต่เป็นกันสวยมาเออการทำมาชัวร์นี่สุดเดียงขัดเดียงสุดกันหูเราฟูทีนะเฮจะตู้มาเจ็บเทปอนนี่เราก็ที่ตกมาอยากเห็นชัวร์เออแอนตี้นั้นนี่สานะกันทุบไปจนบุมินอมสูตีเนี่ยการรำมาอินเดียรำมาฮอเวล่าอ political ฟีล่ายันบุมนัตัมลุตุเจ้าเจ้าริงตัวเท่านั้นอาศัยเราลุตุค่ะค่ะอันเนี้ยเอเชียบางส่วนขัดแย้งค่ะบูมาอมเราตัวตีลายค่ะนี่สิละที่รู้จักกันดูทีนะเนี่ยอันมูเราแค่ต้องอังเร่งเวียงมาเสียวันนี้เพื่อจะกันสวยเดี๋ยวแค่กังอ่ะไม่น่าเทียมเท่าละสลายโซนเองวิปการเทียนเหมือนรอนเล่เปล่าขับมอเตอร์คันค่ะทุกเวลาที่นรอนพลันท่าตาจนโอ้กันกลกงฮิจูโอ้ยังไงเดียดีค่ะก็ยังไงกดชูก็มีอาศัยตักข้ากันให้แต่ละวะก็บอกว่าโสดทำไมต้องล้มเหลวคาเตียคาเตียงอารมณ์เฟียมถือตาจะกัดเตียเก็บพกหันเอเก็บพกกัดเช็คกัดตะลุ่มเช็ควันนี้กัดเตียคาเตียงเวลเด็กฮานินมุ่งกินมาอย่างเฮียนให้เอ็นซูจินมีกันเนี้ยโซนำดึงแหลวว่างอย่างกันจินอีกทุกบางส่วนนินอันรำฮีจูทูนอาเฮียนมากันส่วนเทตินให้ปรันละมารองบอลตินกันอมารำทารละมาเทียงกันอมนัสสะอินเดียรำมุนทรังฟังกันจินกัวละโนติสะเพจงกันจินนัสสะอรุณจัลเพียจอาราเพจวานินกันเซโนตินกลุ่มรุกพ้นไม่ฟิลเซกเรตรีนวินดาเอกันมุนัสสะโนติสิกันมุนัสสะเอกินีอาญาเชียเกณฑ์นี้อายะเชิงเชียเกณฑ์นี้อายะเสียงไม่น่าอมโลอังหลังค่ะตัวนายเห็นส่วนนี้อันนี้ซึ่งตัวมังค่ะนี่ต่อเมียแล้วงูมิชิงปนไว้ขั้นมันละกันหรือว่างอาติตัวแต่ขามร่างไร้รู้อะไรขั้นตัวนายเช่นอันนี้ซึ่งมันมอเตอร์กงขัดรูเลนินตันจุรุๆต่อมาอย่างขัดยังค่ะอันนี้อีขัดยังแต่ขัดในเวทีตัวสุขันนิมเลยพันส่วนนั่งซีฮิตสุดที่รัวโลเฮียนอันไหนเอ็มมาอยากเอจึงจะอันรำเฮียนมาสอนตัวที่กันลังหาลุตุกันนี่เอ็นดิเตียงเอมาสอนเทโลกันอมเรื่องมันไม่เห็นจะเออันนี้เอ็มโตแล้วมิจาวนี่ที่พ่อจะทักรุมโอ้มังเอตีตัวครบเจ้าพ่ออันนี้เช้าอันนี้มาสอนเฮียนเองติงเองกันรำเฮียนมินปลานเปลเลมันนี่จะโอ้มินเขาคู่มันมันจะโอ้ตีตัวที่ทำตะกอมเชน่ะเอชุดเตียงนู่เราตัวชวนจันกันง่ายนี่มิจะวิจันกันง่ายนี่มิเลเป็นนั่นซะจู่ต่อเลือดตกสิลจาร์เรตังเยลพ่อคู่ตังเยลหันทีละกันซุ่มอ่ะได้ยันแรงกันเดียกระอุ่งเอขัดทุ่มดานาหันจินไทยละกัลคงที่หุกันโบกันโบตกไม่เนี่ยเอขัดเตียงเด็กขาเดียม่านโซนเอ็มเรื่องนั้นไม่ขัดเตียงขาเดียจะวันสังเกตีพ่อเองกันที่เวทเฮเซลจินอมฮักฮะมีนุ่งลุตุกกัลตัวที่สุกันเนี่ยต่อเบียงเราจะวางจังการรำฮีเขาเอที่มาสอนตัวดินอีเวดนั่นแสดงจวบลังโอ้ที่เด็กข้าไว้นายเฮียนินอันสอนดูเชื่อว่าอมารติจงอินมังอินดีจงอาจงขังข้าเวงชุงเริงวัตันนี่เราคนส่วนสิชุงเริงวัตพอนี่เรารำปุ่มฮีอ่างไงนี่สุดที่นี่เราจนมีมินหูสิทธิ์นี่อาจจะว่าเซลโดนมินไงนักการเชลเอาเช้าไม่ยังตีที่ปกข้าอยากลองเข้าไหมเลยจึงสู้กันสวีเดี๋ยวดูอันนี้ซึ่ที่ส่วนผู้บีเราฉันจะว่ากันคนส่วนสี่รายตานาดิ่งตัวรินออฟฟิเชียลกันดีเดียตาอันอรุณพวนอันนี้ดูสักนักหลานที่ส่วนไทยทบส่วนเสียละที่สุดที่รัวรินเนี่ยจันลุตุกบังจันอุลโพที่ล้มเทียนี่อามาโนเซอมาในตู้ให้ยังดินหุ่นล่างตู้ปะเทียนที่แสดงตัวรินเอกันเบสีนะกันสวยหลังดูริงตูนี่นะอังินริงตูที่อโมยขันนิโรเซจงซูมีดังนั้นเราที่เดวันนี้พออินข้างอ่ะขจรเชลตะกินเรียนอมตะกินปะเทียนมิดมัวโมเยมตีข้างไอตัวร่างตาเสละตีข้าใจหน่าเฮงกันสาดูอันนี้และข้างไอตะกินเฮลายเฮนเราเชลเสละจงใจนะเทกันไอจงใจลัลปากันปะเทียนมินอมปุยมินไก่ช่วยเชียนตูไออินเดียรำซูอินทังรำกันดีมิโซรัมสเตทปออินทังทีนกันดีอิน
กุมินสังหิสมหิปทุมเฮกันอินขันกุมอาลูนีอินกันมาหุนเรลเตเฮียนอากันรำช่วยตูตูเอเมเลเตกันทังเลโดนอันนี้อ่ะจุมีตานักการเซลจวนเฮจพีเอ็มมินาออฟฟิเชียลคันดิเตต้าตาร์ลันออฟฟิเชียลตักจวนจานินาจวนกันซิงกันนับวันตูร์ของอันนี้อามาเราจวนกันเชียร์ตังก่อนเดียวฟังเฮียนอัลปาตูนาเฮียนเฮไลฮูนาเฮียนเฮติยังอามาเฟลเชียร์นัตเต้เลช่วยตูเทปโอเอ็นนาออฟฟิเชียลนับปวนคุณตูร์โปรแกรมเตกันหันมังเทียโยมปุ้ยนั่นแหละใครช่วยนักกันตัวนักวางเฮียนกันลงมาอินเฮราลองเที่ยวกันเชลเซ่ลัลบาผู้ชันสวัยนั่งเงินมาสมละนั่งเงินกายช่วยละอมปุ้ยละลัลบามีมาตักปุ้ยนั่งชันชินกันเนี่ยเชื่อเอ็มเอ็มเราอนุ่งจังเลยอมดันพกกันเนี่ยเชื่อเอ็มเอ็มเราอมาเราจูบเมลกันเนี่ยหูที่เราตั้งต่อขันมีตั้มตะกินาอันริลรูอันลวดถูเตอันริลรูเนถูเตอันสวยฟูทินอันนี้ซึ่งสุนัลปากันนี่ปนกันผัดช่วงเฮาเหล่าไหมที่สุนัลปากันประเทียนจานินายันอ่านปาร์ตี้โปรแกรมอันนี้ฟังเทปนี้เสียละนัลปาคุณเทียนให้มากันรุนลานะรำช่วยตัวตาลรำเล่นนำมาซ้อนนัตุระตาลเล่นัลปามากันแต่ตั้งมาดูอังเซละกันลากเทียมเทนัตุระตาลนะหลอดหินนะอเบตุมเล่กันเบสีหลานพ่อฮีนัลปาอัตคัดสันเฉาเงกันดูสักะจงจุลปานังมามาสมนะเราล่วงช่วงอินนี้อินอาจงว่าง่ายพอเหียนจุจรนเทนตีละคันดูสับตักไม่ไหมลปามานังอินรวยสักเจล่ะไอคัมเปญหุ่นเทพอเรโลเตะอันละเนียดีอ่ะจงว่าเทพอจนลปาขันปะเทียนอากาเลอหวยอาทินลุงนังอินวนสักละนังมามีดิกตักเนียงงางเอ็งคิมมาทีเทนตูรินอีกไก่ช่วยนี่เลยอมพุยนังคันรนตีละอธิเซลนั่นนั่งเงินบนชัดสักละที่ส่วนนั่นปานชูบัวเพราะนั่งเงินอมพุ่นการช่วยละมันส่งเซลบวังเซหุ่นพันเซลตัวรัฐเพราะนั่นปานนั่งมันที่จะกินการช่วยละอมพุ่นละมีดังเต็มหินลุงเหล่เรื่อรูนเหล่เทตัวเทพอินนั่นปานฟินเหล่เริ่มเชียร์ในทวงกันดูได้ไหมสุดยังอาจารย์ส่วนกันดูสักะนั่นปานจานินาแห่งกันจงใจสักอันนี้ใจนายนั่นปานกันปะเทียนรำเล่นนำมินมาอสงเซลตัวรินเหล่เฮรัมฮิลลปาคริสเตียนรัมอันนี้อวังเงินมิโซรัมเฮคริสเตียนรัมกันเตียกันชาลอันนี้อวังเฮียนคริสเตียนตะกาเองกิมไม่ตีฮิกันดูตักไม่อุไม่อุมาญาเย็นลลปามาโซนนักงอาเทปโปลลปากันปฏิยังคงทำตะกามาโซนนักมุทิมไม่ละมาบอกกันเลยในนี้เทปโปเฮียนอ่ะหลังอ่ะจึงอ่ะเทปโปชวนลลปาตรังกายตะการัมเล่น้ำเล่นังมาตานายิมันตรากอันนี้เงยเซลเทนตูรินลัลปานังมันกายช่วยละอมพุยละอามาติเอ็นสักละอามาช่วยสักละอิมัลสมในอิมลัลปาเซนซิลินวูรซุยเซลังเซลัลปาจานินกันโปรแกรมฮันเซลตูเทปโออิกุเทียงที่มากันรุนหลานเดแห่งฮิมินสันดัมตูละเลียโซคริสตามิงินกันดีละเซอเมนอเมนเรื่องเกี่ยวกับทั้งหมดใช่ไหมลองทุกันเสียและตัวนั้นชวนกันคันดิเดตจันทร์สินตั้งสรรนะคุณมังตุรินพีอาร์ลลมปุยเจพีเอ็มโซนเฮดควอเตอร์สประธานอันนี้อ่ะเอ็นเอ็มซีอาฮิอันวัตสิบสิบcorporator ani meg boka in corporator zinga po hian mathok thaber pol ni in kan khia an omno wat te po in an fakle ani chuwang chuan the pm amc corporator ani nang po hian kan chuang le a zanina hun min man sak thei hi kan long le ni le tuna an candidate chan chin tlang zar na a chan chin sei zo na เทพอันมังเสลาจันจินเสียนบูเทพอมินันตลางจะสักเสลาหุ่นมังตุรินเลือกสมองอู้ผู้เชี่ยวแมนเล่เจพีเอ็มไอโซลอีสตูออฟฟิเชียลแคนดิเดตบูบิลล์ชันจาวัตเต้ทินกันหุ่นเสมังตูเรเวนเกลทังโมยัตเต้ทินไอโซลอีสตูความชูงะเจพีเอ็มกันช่วยตูจงจงเต้เ
zai na hian chi bai kan buk chewa ti chuan hei ti china kan candidate zaum takina soi ang khanin zanim program to hi chop chil rem rem hle maya tlang zar tur ni ti po chu min shil tel chuang bok si lo amai ro chu engkim hi tianga tla chop taka ti hi a chavel vek thawa ti chuan in hei zai na hianin I helai biala I candidate chatak mai kan neya ti chuan in he pubilal chan zawa Aizawl East 2 ZPM official candidate Achan Chin Zia Anahi Helai Aizawl East 2 Huam Chunga Mipui Zong Zong Ten Hei Ngei Hi Kanram Mammo Chana Zoram Cha Sorka Cha Min Petura He Aizawl East 2 Huam Chunga Mipui Te Chau Ni Lau Mizoram Pum Pui Ta Na Mi Chang Kai Lau Ni E Tia Achan Chin Manga Mi Tin Ten Achan Chin An Lau Shia Chian Le Zuala hei ngay hi kan mamu ani e tia an lo siad vek thay na he chan chin zia na bu hi zay na hi an loom takin katlang zare titsuanin hei in lam mu lo vek tero ti hi anin kan lam mu lo vek hei zay na katlang zare tso wa titsuan a profile hi a chan chin hi I tlem inge ni kan luthuk lo kanga achan chin hi china chu voina khan ke po min ron thona kan chiar thuak thuaka rin ain bel chian lo dol le mai a kan ti vele hnu no ni ke pon achan chu he kan chiar anga nang ni pon in shat lo tam tak a om ka ringa ta hian in ubila chan zo wa hi a ka rin ain a lo chu ti he hu lo mai a in lo ti don nge ni ka rin ain lo ro pui de dei mai a in ti don ti kha he chan china hian in kan chia ranga mun takin lo ngai tha ulangin nakina ATT na ate kholaya ate kan soi huna te po a englai hinge a kan soi tamanga chanchina hianin ti te kha in lo ngai thak du atan e kan chia masa anga ti chuanin kumsa kha zakwa samsari paruka pubilal thuam diana le piro hnu ni te famin ko ni turin thenzol khwalo pianga kumsa kha zakwa som kwa panga khan zotlang veng aizola lekha azir zoma kumsa ni som panga khan pike kelal ding liani ne in nein a chungkua andina ti chuan zotlanga in swal swahi pathian thupek adon angin ani te kuta ahlana dor pui venga mani in le lawa tuna hian lupi fanau te nen an kho same kani ti kha ania a chan ama apian le muna te ama ange ni personal big a chan china chu ania ti chuan zirna lama hian in enge lo ni te reng kha bi chiang le chinang u om kumsa kha sa kwa sum kwa panga khan matric third division a azowa pre university kan ti chin pu chu kumsa kha sa kwa sum kwa pare khan second high azo le a ba hi kumsa hi khan first division a pasa kumsa ni pathuma khan international youth center new delhi a thali chung block placement ti in azuk om le a tin mba hi kumsa ni panga khan first division a azo le a kumsa ni pathum khan national eligibility test he chu kan cheve kanga lecture ni thei tura qualification poi mo ta kani kha chu chu a paltang le ni he he te po hi aro pui le maya net te hi paltang mai mai har sa master degree nei na zong hianin an paltang thei me alawnia chu wang chuan le khalama po mi ti thei ta kani mina mai ni lodi kha lang chiang reng maya tin kumsa ni pasari khan phd zir turin mizoram university a registration na pe a hudeng mo chena be hnuwa na tun na awangin a top san tari ani a doctorate degree doctor bilal chanzawa te polo ni manje pani chu amai ro chu enge mo a thil dang tu na wangin kha kha a chun zom talo a ti kha chanchina kan hmu a ti chuanin hei khotlang rong bolna kantia social works lampanga po hian su hnuwa lo nga maya hei kumsang ni panga khan Mizoram University Atongin Master of Social Works Azir Zawa Community Development Specialist ani a tilai hi aro pui ka ti em em a community development kan ti chuanin he mi pui le khotlang tho ho na kha ani maya chunga ta na mi specialist tak mai chu alo ni reng maya bu a chan zawa hi ta chuanin heng te hi kan khotlang in kan mamo tak chu ani lo mi ti ha garil ruwa aron langa ti chuanin hun puma wan tlang rong bol na lama in mang
ตัวรัฐทุกนักเสียมินคุ้มสังนิพงาคันโคดนักอันดีนะให้เอ็นจีโอกันที่อังซีsocial works ลำพังคดลังรงบอลอาตานาพอลจังไก่ตะกันอีซูที่ส่วนคุเวลมุนช่างช่างอาทอปุยในอินทอกตูสตาฟิสมริอัตบอลเวลไลอันนี้เดอเริงปกันีอติข้าจันทินาอินเซียกะเราปุยเล่ไม่คดลังรงบอลอาตานาเอ็นจีโอจังไก่ตะโคดนักมิ่งเตปกันเชียร์โฟกัริงจู่มีดินสวักตูจู่อาลูนิเริงปกันีอามาฮีที่ส่วนอินi politics la ma hian enge sul nu alo ne to reng tu na hian zpm party a hian in a kan shelar ani mai a hemi ma hian enge thil dang sul nu te polo ne em ti kha han bi chiang le ta ilangin zpm political affairs committee psc member ani a me ka tu na hian he kan chianga psc member zpm party organization a cho committee pe a committee sangber ani ya to chuta chuan a member ni thei lai ani a ti chuanin June som pakwa kum sang ni som hi khan Rajya Sabha MP ate ZPM party in allowing candidate to ani tin kum sang ni som pare sorry kum sang ni som pare khan ZPM IO in Aizawl East 2 MLA candidate ani ya he chu kan sia tlang tui ka ring tin hey Zoram Exodus Movement kan tia kata khan general secretary tepo alo ni to ni chu tin kum sang ni pasaria Ramve Chalai Rwal Outswak Ho anti Youth Movement for Mizoram Aizola Khantelin Paul Thupuang Tu ani china ni he ram avezia chuta hena langchiang le in kashia ZPM party alo om ma pon politics a ram siam chatna hian sulhnu tam tak alo nei to ani tuna hian ZPM hi sarkar tur mel an puta a ti wang chaw ZPM ni chu alo ni hau lo ani ti kha langchiang reng maya eram ahmangaya wangin theitopin akishang sangin alo beitoni ti hi he achanchina changha langchiam te maya tin kumsa kha zakwa somkwa paret khan zautlang veng aizola vc secretary ni in local politics a sangni pathum theng khan a in mang bokani he thil poimo takni in kashia a heta i mipuiten enge ni kanmamo grassroots kan hanti maya chumi min dil tuber vc village council tun za local council kan tita a chunga te po chuan tha le zung alo thona sa to hle ani chuwang chuan hei te khan politics lama sul nu kan han muta a politics a po mi chuan om takani zia kha i alang ta reng maya kan lo ti swa lo le mai helai candidate tur a kan ho tu ten min da miron da sakhi kan van dei te mai helai bial hi ti chuanin award te polo dong nual to ani kumsang ni khanin sangbana college chuan sangbana award nehu top 10 le first division te hena an pek chin chu chu kumsang ni kum khan alo dong to a tin social work award tenzol west vc te hena changin kumsang ni somparu khan alo dong to bokani khotlang masona turata na khotlang ta na mithok cha te an choi moina tenzol west vc hena changin alo dong to a ti chuan ni china kan soi to NGO khotlang ta na changkai tak mai partner kan ti kha kha apol din kha na bar special award kumsang ni somni pakhat khan alo don pui to bokani e award te phei hi chu mina zong hian kan dong lo tok me kan tong moi lo ni lo se kan thi ni thleng po dong lo tu hi kan ta mina rin oma ani chuan hian award pathum lai mai alo dong to a a chuan om te in ka sia ani ti chuan in heng lo poi he thil dang hi ala om noi mai a e enge ni india state pon mizoram state pon a theng po a ama in exposure alo nei to na te tin state pon india ram chau po ni lo india ram pon thenga exposure alo nei to na te po alo ne ni kan chia le thok thokanga american express leadership academy member ni in heng gurgaon new delhi sang ni som panga ate mumbai me sang ni som pakwa ate tin jakarta indonesia meeting august sang ni som pakwa ate training na ate alo tel ve to ani ni china kan soi to ang khanin state mizoram chau ni lo state pona india ram chau ni lo enge ni foreign thengin tiang hian exposure kan candidate hian alo nei to a engenge moni vision thatak tak chu anei nge don ti kha a sharing me ni ti chuan in india ram thala in zom khol in zom khom na pol dian ber pakhat nehru yuva kendra anti tinen chuan kum sang ni paruk atang khan tho ho
ทกวินสเตดังมิโซชลัยเตอช่วยชีนะชลัยเตซิงลีดเดอร์ชิพเทรนนิ่งเตโปอาเปชินปุกะเอ็นไวเคไวฮอตนิวเดลียยูทพาร์ลาเมนต์คุมสังนิปัสริยาคันมิโซรัมทีมลีดเดอร์อาลาวชังโตบุกอันนี้เฮชลัยเตอาทีมส่วนนั่นเลยกันชลัยเตอินเงี้ยนี่exposure ทั้งโลกเตะอันเลวในเทนันเตะทีนชลัยเตะมีปุ่ยติงโซก้าตัวเชียมตัวเตปนการแคนดิเดตเฮียนั้นสักกินมาอันเลวในตัวที่ค่ะอารมณ์หลังเละตาทีนคุ้มสังนิสวงปนิคัน National Advisory Council Working Group on Development of Northeastern Region meeting สวงเวนีอินมิโซรัมมาโมลีฮาร์สันนัตเตอันเลวสุดสวักเวตโตบุกันีมิโซรัมตันพอวิตัมตักอาคาอันเลวอังตัวนี้ที่ค่ะอารมณ์หลังเละตาเนี่ย number 3นะคันที่ส่วนนี้อินโดนีเซียประธานดีพีดีชีฟออฟสตาฟมิสเตอร์ยอนอร์สุโกรโฮเซาท์อีสต์เอเชียนยูเทเนนอินโดนีเซียก็ปุ่ยจักรตาอ่ะจุลัยสามีสมนีปักขดาอันคอมจูมีนัตเตลเวียเฮต้าพอฮิอันรัมโรเรลน่ะอันกัลปุยดันโซตูเบระอัจฉังอันนี้ foreign ลัมปังอ่ะอินเดียรัมปอนเซงอ่ะกัน politician เทเนนพออินเทอร์แอคชั่นชัดตักอันเลวเนียตัวฟักอมเลอส่วนอมเลอันนี้ทีนี้ปุ๋ยเล็กขวดล่างที่เนี่ยทั่วโหนลำบีก community development subject ค่ะ specialist ท่านนี้นั่นติดตัวค่ะเฮียตักเฮียรูปอสวรรค์อมกตีนับขัดเลสวาลนี่อ่ะ community development มีปุ๋ยเล็กขวดล่างมาส่วนนะทั่วตู้ตัวรัตนามี special นี่นั่นตักเฮียกันวันเดียนานี่ลมอมเดินก็เสียที่ส่วนนี้รำเล็กขวดล่างตานี่นินทิลเวตั้งตักอารมณ์ในตัวชีนะค่ะอันนี้เสียที่จุค่ะอินดิจินา politics ลำอาศูนย์หนัวปกคานิน exodus movement จังเตปุ่ยนั่นเราติดตัวเราติดเราตัวทิน youth movement for Mizoram จังเตปุ่นรำเล็กขวดล่างตานินอัฐาเลจุงเราทั่วเราตัวนี้ที่ส่วนนี้ตัวนายเฮียนินอัฐิลเวเช่นกันมาณอสุยสวาฮีกันเชียร์สวาเกลียงอ่ะเลเล่เนี่ยไอ้จงตูฟปากันเนี่ยก็ป่ะบีเลชวามเลียนะคุ้มสังนี่ปังอาบอร์ลตาค่ะอาทิตย์นี้ทั้งอาม่าบูทารงัดเออันนี้อ่ะข้าข้านมานี่เกียดินทุดเสียมินสิวตีระอินโตเดมิโซรัมดินฮีกับมาทีระนี่อาทิตย์เฮียตักเฮงเตฮีอารมณ์ปุยเอ็มมาอ่ะอาม่าไม่นิลวินอาป้าอาจังอินมานี่กุดเกียดินตุ้งทัดมีอาสุรการเฮงเคิร์ลโอปัวเกกันอินโตเดลเทนีอินโตเดลมิโซรัมฮิรัมอินโตเดลกันเสียมเทนีตีลันตีตุ้มป้าฟ้าอันเลวนี่เร่งมาอ่ะป้าจังตัวอินอันเอ็นต้นคลาสเลยชูฟังชวนนี่ปนป้าหงส์จีนอินโตเดลมิโซรัมดินฮีกับมาขีรันนี่อันที่มาอุมาอ่ะเฮงเตฮีเอกันจังไก่ปุ้ยเลยอินอรินอมทีน politics ชาชวนมิชิงจะเล่นนะฮีอันที่พุ่งตัวรันนี่อ่ะป้าที่มีเต้าอินดูสักนัดเตอินวาวเบชินนะ politics เตเบย์เลทฮีอตุยตักเซตันนี่sorry อตุยตักเซตันนี่อันที่ทีนปฐมนาชวน politics ฮิันกันดูเอ็มดูเราเอ็มมินเซนจิลเร่งโดนะมินเซนจิลทั่วสีชวนกันชัดล้านมันรัวตัน politics ฮิกันมังจังไก่ตัวรันี่อธิยาเฮไอเดียฮิไอเดียชัดตักนี่อินกษัตริย์ politics มิจดเดนกันเมียชาดานะฟูตอกแล้วว่า politics กันที่ party politics กันที่ zone มูร์ฮิทิลฟูเราตักนี่ชูฟังชวน politics อมเซียรัมอินอบดานที่อมเสียดิตักหาอันนี้ชวนมันเจียงเดียชูฟังชวนชู politics ชวนกันดูเอ็มดูเราเอ็มมินเจนจิลเริงโดนชูฟังชวนอินกันฉันล้านนะมันรัวตัน politics กันมังตัวนี้ดีค่ะทุบปุยอันนี้ที่ชวนกันว่าเหียนรัมโรลู resources กันนี้มินเอบิกเลยมันตากเราตู้มากันอมเราอารอนติเลยอดีตเสียแห่งเตโพฮีกันว่าเหียนินรัมน้ำโรลู่กันนี่เทียบกันนี่วันนี้เหียนแห่งกันว่าเหียนน้ำโรลู่กันนี่ที่เชตูเหียนอินจังไก่นั่นแหละรัมตานอินจังไก่นั่นแหละอินดุนนะฮีอภรรษสักเทียงเจ้ากริ่งตักเมื่อเมื่อว่าที่ชวนที่ขานโปรไฟล์อาจารย์จินกลางปุยจุกันเชียร์ชวักตาที่ขานเซมเทียนอมจุยโดนนี่นั่นละงะอีอารมณ์ปุยเล่นกษัตริย์อาจารย์จินฮีที่ชวนอามาเฮก็มูเวดานไม่ให้กันติดชินะอีกันยินมุตัมเอ็มเราอามารอดซูกันยินมูซูนะก็มูดานไม่ไม่จนอามาฮิมิตักตักมิทิลติตักตักมีนี่อินกับมัวทินมาโซนาติตูอมเร่งซูเล่นชัวตุ้มกัดมีอัชเบิร์ดูมีนิเวนิยันก็มูเวชินะ
tin idea nei cha em em athil ti na reng renga nge ni sap chung han ho ve khang la ngila mi creative takani a idea nei cha takani chu chu tuna hian kan ramin ama mo em em mi zo tong chan ni tinge kan tiang angai na sia kan tiang chi kha ni in ka sia ma hi angai na set tak mishing ani a chu wang chuan kan van nei pui ngei po ka ringa tin a ka soi chau lawanga mi hlim thei takani a thil hekovel kan ma chon dan re renga po a eng zonga thil thir chin mi ni hian ka muwa chungte po chu i a dik ngei po ka ringa anui sang thei reng me hanin muila a polite em em maya heng te hi and the kina po in bial tu emele lo ni ta se atu de tan po hian biak se omina om hi karing lo shim shima chuwang chuanin kan van dei hi karing ani kan ti sual hi karing lo ani ti kha ama chan china a kan ka hu ve dan mai mai kan sei du chu ani a ti chuanin helaya candidate chatak mai kan ne a pathian khong ai na zara e kan thang thing nge in ka ringa chuta chuanin e kein keini pon ti tur tam tak kan dei ve ni a candidate de kha changot ma sengin e amaro chu a thopui tu te e atana thok tu te e atak taka ke pen chuak tu te na ti ve tur tam tak kan nei te po kan shiat ka du a chung te chu e pu chairman tem te ka soi zui them e chung te chu tem te soi ka du a hei e tu na hianin e ka lo wa hei ni tem te chaw om to vote kan thak do na ta chuanin hei tu na hianin in than amc in than te kan bial chen khala chuan vote atla che em maya vote thak hi mi pui khwa le tu te han kan duty ani ze hi kan theihil ta em moni o ti ril ru hi ka pu china chuwang chuanin ke ni ho zain local khom te chuanin vote thak hi khwa le tu kan ni na anga kan mo pu na kan len chua na ni ti hi he in than ma hun toi te han atam theyang pe lo sei dar ula ka dua vote kan thak lo hianin khwa le tu kan ni na kan mo pu na kan len chua zo lo wani ti te kha kan sei tam ka dua tin enge ni vote tun lai vote in lei chung chang te ari na sa fm maya vote kan shal hianin khwa le tui kan ni na anga a nge ni kan chan vo kan shal ani mai lawa kan malam hun kan shal tel ani ti te hi voi ni han ke ni ho chu a she tu kan ni nge mai a mai ro chu a she lo zok te he hun tlem te o ma hianin e kan shil ka du tak me umewa tin ke ni chuan he e zpm chu kan dang lam tur ani kan ti fo china e nge ni chat kan tu mani in chabi chuang lawang min ti tu te bula po ke ni chu kan dang lam don kan chabi don kan ti china tin tu na hian politics ni china kan sei zuk to ang khan kan mel sha dan hi a fu lo ka ti a i nge ni ma ti nge voi ni a poi ka ti em chu politics platform hi dot soi nan le dot manga in be na na kan man hi a poi ka ti em a chu chu ma ni a khan in i kuta aizol west one e support tu chuna po ka soi chuak to a in rinni khanin e kan bial chung south wana kan soi lang mai nga ta chuanin e congress chalai te khanin e pr khamiron siam khuma e appa nen zone headquarters president e le appa chuan emile fan chengwai somret panga e an pa fa in e an a nge ni an pum bilati vel khan ron pr khan ron chu ani chumi ka hmu rual rual ka ril ruwa om chu enga tinge o dot manga politics hi e don manga in fiam nan man kan tum nga tinge don manga in be nan politics hi man kan tum ti kha karil ru alia em maya politics hi ani na taka chuan ram siam chat na tur thil chati tur in tlan siak na ni chu wang chat enga tinge voinia mitam takte rong bol tu te kaushana nar kai tu tak tak ten enga tinge politics chunga politics wang chung kan ti hian ron lu ve na tla ka an ngai lo na chan hi tu na lo om sa te wang hi ani ti hi karil ruwa alian fm mai chu wang chuan ke ni chu dang lam kan tu mani lo mi zpm chu a tha zong in kan dang lamang kan ti kan dang lam ngam tur ani politics si don manga in chir the na tu le in be na tur ani lo thil cha tur ti tura in tan siak na ani ti kha kan ril ruwa om ren sengin a tha in ka sia a tin tu na hian pathian khongai na zara a sarkar na te po kan lo chang mai the chung zong zong a chuanin ke ni chuanin a dik chu dik dik lo chu dik lo kan tingam tur ni zpm te chuanin voi ni a hian party worker atanga alu ber thenga
อันดีจุดดิกดิกเราจุดดิกเรากันดิฉันปัทยานี่อันจำขัดเจ้าเราพอฮีสุรการนะรำหิมินเอ็นกอลตีรำตีฮีริงอีหลังอินจู่วันคอร์รัปชันเตกันตีอาคอร์รัปชันกันตีรัวลินเอเมเลตเบนิสเตอร์เตกันว่าทินซอนงานงูร์เซล่าอามาเอโรจูคอร์รัปชันที่บ่าวตุเรียนเคยนี่มิตินเตฮันมิมาลตินเฮนโมพูนัติเวตุกันเนียนีทีข้าตูนจังเฮนกันเราอินซิลโลกง่ายก็เสียทิลชาดังลำบีนี่กันตุมาที่เองเนี่ยกัลพุงทาร์อาศัยกันตัวมาจู่วางจวนนินกัลพุงทาร์ที่วันนี้เองวางเงี้ยไม่ต้องตักนินที่เทตักตักจวงระวังกัลพุงทาร์จู่เองมาอันนี้จวงระวังเทปมินติสักฟูจินอามาเอโรจู่เกี่ยนินกัลพุงทาร์กันอาศัยตัวรักจู่อาชะเลวไลกันไปยังอาชะโจกินกันชุนจมังกันคลับดังละมังอาเอ็นตินันซีเอ็มินชีฟมินิสเตอร์ในวอร์กส์ดีพาร์ทเมนต์จังเลวตัวติดเตCM le minister motor kol ti tlem te tin MLA le minister te motor tur sarkar suma lei lo ti te tin thai thar le na budget da ani tur ti angchi aka soivek lawanga kan thil tum sang sang kha kha ma chang ringot pokhan kan rama hian kal phu thar enge modi dang lam chu kan thlen do ni chu wang chuan chu mi tur chuan in ke ma ni thi o voinia zaina tai hmun lo kal khom zong zong te kan poi mo ve ani kal phu thar sarkar tha siam tur hian kan zawai hian ti tur kan nei ni ti te kha kan cha ve du khang lang chewa ke aya shevek chu in ni thawin ka ringa ti chuan topna ka soi du chu pathianin helai hmun a han candidate chatak mei pubilal chan zawa min pe a ni china kan soi tu ang khan mi idea nei chatak mai ram le khotlang ta na hei mi tam tak chu pensioner an ni hnu ten ram tan te khotlang tan te ke an pen chuak an fa kom nu tu ama ero chu pubilal chan zawa chu a thatlai hun zong zong a hun tir te changin khotlang le ram ta a thei to a lo chua to ni ha kha ram a mangai zia le khotlang a mangai zia ti lang tu ni in ka sha a chu chu kan than tin phut chuan a kan bial hian kan ti swa lawang kan ram tan po hen mi chang kai ta ani nge nge yang ti kha a chan chin kan han chiar tang khan chiang de in ka sha chu wangin pathial mal somna dong takin a pubilal chan zawa ti ting e tur hianin kan zain local khom zong zong kan shwai tu te in thei top lo chwa zel turin zain hian du sakna ka hlana cheu ka lome piar la lom pui chunga lom thu kan soi e tuna chuan kan candidate thu soi turin kan som do nanga chumi ma chuan e anu pui imami loading chowe sela pi loading liani helai hian ram ding dun sela thange an panin ke hi la hian kan chuk thanga langa tin kan sei mai hau lo tur chu thala ga han kan huanga fanu mel thatak mai fel tak mai an nei boka zani la local thailo na a ming kan lam ri duwa bi mal som hlui panu kum ngami an nei boka ni le di khan kan candidate thian tu sei na hun mang zui ngal sela sang ne hu chairman le zanina Aizawl is true ZPM ina ruam hanna fel tak an siama an siam na a party shuai tu lo kan zong zong te in video lama min lo thir zui zel tur zoram mi pui le zoram pon mi te ama saber in chibai kabuk chewani karkalta inrin ni khan sangni somni pathum november nisari a mizorama mla in khan lom turatan returning officer ma kan nomination paper te endikin official candidate ta na danang takapum kan ni nuwa zaina hian Aizawl is true ZPM block ruam manna in candidate kan ni na anga min lan na te min puan za na te kan chan chin omve ang ang han puan chu na te min man sak to a kalom le ani sang ni som pariata kan ho tu te ruam manna in Aizawl is true hian MLA candidate kaloni ve to a sang ni som pariata MLA akadin khan
เอเมเลดิงเวตูเตจูซุมเลไปเลเฮาสักนักกว่าเตปมีไงตัวมันโลตักตักเตะอันดิ้งทีนะในอินในเวเอ็มนี่ที่ยะมินโจหุ่นไล่มินโจทีนตูเตะมินโจดานเตะก็ไงตัวกีระข้ามิจุมคานทั้งทาร์เซลเตนตูเตงเอเมเลียเฮนโลดิ้งโตตีเตปอันละรอนเอ็นเวเซลังอ่ะซุ่มเล่ไปในเล่ในโลริงอที่เอเมเลดินชันตูร์อันนี้เราเวทียะทั้งทาร์เตะมิเทียมตักตักซุ่มเล่ไปในเล่มโลเตปอนเอเมเลอันดินเวงอันเทนันนูมาทรานุเชตูนีเวฮิกตุมันนี่ที่อินสานิสอมเปรียดคันไอโซลิสตัวเฮียนกะโลดิ้งเวค่ะอันนี้อ่ะสุดท้ายชวนประเทศเล่มีปุยจาระรีซัลต์เตกันห่วงอังเตมวลพาวลุตุกลวินกันอมเวนีเตปอนอลังอ่ะข้ามีจงจางอาคารกะโลมทูโปไอโซลิสตัวมีปุยเตนเฮนไอเฮียนเวนชงจันจินบุกเอาทั้งเต้นกันโลซอยเวตัวตูนหุนอาโปเฮียนไอโซลิสตูมีปุ๋ยเต้นเฮนะลมทูกระสวยนนเลอันนี้กุมงาอโลเวเลตเดอร์มายาเอ็มเอ็นเอฟสุรการกันทั้งชัวก้าเอ็มเอ็นเอฟสุรการปุ๋ยนอันเทปโตปินรำรงอันโบละอันตีดุดานเตอันตีเทจินเตสุรการอันกัลปุ๋ยดานมีเจเตกันเสตาอ่ะทุกลูกนั้นเสียมตูตูจุไม่ปุยเตะกันนี่ ZPM ฮีอัตลังปุยนมีเต้นสรการดิกลูกนั้นฮีดูอ้ายนอินเอาชัวปุยนั้นสโลวันนี่เตะมินติทีนะอามารอจูสรการดิกลูกนั้นเองมุกันหาเอาชัวปุยเวียนกูครันมีเตะเล่ politics อ่ะอินมังทุกเวเอ็มเอ็มเรารำไว้สีเทียน ZPM จู่รัฐบาลดิกลูกน่ะรีปุยรุมรุมตูร์จีอินกันง่ายเวลเอ็มเราเชื่อว่าสิ่งเตมินตีชินาวังอิน ZPM น่ะรำกันไว้ทูกันเอาปุยดานาพ่อเฮียนรัฐบาลดิกลูกน่ะเตจู่มุเวอินเสวทินมาอีละกันเอาหลับง่ายกัลพุงทาร์มีปุยรัฐบาลจู่กันตีชินังอินโวยนี่แข่งเฮียนกันเอาปุยงงรมายาสรการกันชนเมกเอเมเนฟสรการเดปนตีทัดตั้มตะกันเนยังตีทัดอันลูนตีทัดลูอันลูนเนยรำมีปุยเตนะดูขบลูนะกันเนยนี่ชวนสานิสมนิปทุมินทันเฮียนมีปุยเตนวอดพังอินจูจูอันลันตีไม่ตัวกันง่ายตีฮี ZPM ปาร์ตีช่วงกว่าปอกันตีตีทินดานอันนี้โอเล่กันมาลูกNovember นิสเรียเฮียนินกันรำมาโรเรลตูตูร์มีสมลีเอเมเลกันเหล่าทางโดนตัดเดอร์มายา politics กันอันที่เฮียนมิตำตักจูอ่ะมิงริงอดอาจังพ่อเฮียนนัวมเหล่าฮิกันติงาละกันเติลเวลูนัตูระกันง่ายะนี่เอมีจงจงฮีแอคทีฟใน politics อะกันเตลเวกังตีนะโปอันนี้ช่วงลงอมรจู politics สอยเฟียนะฮิกงตักออกมากระถิ่นลุงอ่ะสอยเฟียเวดูดานกันไอจูหุ่นกัลโตเลตูนหุ่นเลหุ่นเลวละอมตูเฮงจงจงฮิหุ่นกัลโตโปนี่เซหุ่นกัลโตกันอมดานเตตูนหุ่นกันอมดานเตหุ่นเลวละกันเลเซตูรกันอมดานเตฮิPolitics ชวนอัธุนุนวิกอันนี้ Politics ที่ตานเชียดสันเตกันตุ้มเตียงติดใจละอัธไอโลเซียก็ใส่เฟียชินดานชวนบูรุษเดลโลเฮียนกันทอเตียงกันตียงเวลเตฮีนี่เฮียนก็ใช้ชินอันนี้รำคอยตูเตนทิลทราอันตีชวนนวมกันตีอะจันจินบุเชียร์เตนวมกันตีอะทีวีเอ็นเตนวมกันตีอะขวายรำดังมีเตนมิโซนีนวมอันโลตีอะอมรสุขันรำมาโรเรลนัทฮัลโลมุดติตุยโลนุนติเสอมังจีเอาเมรจวนกันถิ่นริมเวเอมามานีเทวินกันอีสององทีนอันนี้จู่วังจวน politics กันตีเฮียนอัจเฉลำอโมยโลลำอัตุยอมโลลำริงุตเอ็นโลวิน politics ท่าอินะกันนุนขดชวนนั้นกันมีมันนุนกันช่วงกันนุน
กันขดล้างนุ่นกันรำนุ่นกันมาลำหุ่นเจลอ่างงเสียฮีใจไหนเฮียนเฮ็ดหูกันใส่เหล่าไงขัดตู้ซงซงเต็นชุดยังซงอ่ะมิ้นไงคลักสักตู้ชวนก็เงินเจ้าวันนี้เอ็งฟังเองกันอินทันทินอินเดียรำชูเดโมคราซีรำกันเนียอินดิเพนเดนต์คันทรีอินดิเพนเดนต์รัมมาเนียโรวินเรลรัมกันนี่กุมงาตันเอเมเลกันทังทรีนะเองติเงกุมงาตันกันติอินเดียรัมคอนสติทิวชันเซียมชวกตู่เต็นรัมโรเรลตู่ตุรกันทันชัวเดชวนกุมงาชงอินไทยปะโตอันชัวงะกุมงาชงจูอันหอยลำอันตีดูซงเฮียดนานอโตกะเตโปอันไงอันนี้อรินออกมาอเมริกาเตชวนนั้นประธานเต็นกุมลีหุ่นอันเนียเกนี่ชวนกุมงากันเนียนี่ชูกุมงาหุ่นชงชูอปอยโมเอ็มเอ็มมาชูชูรำอินสิงสักหุ่นปอยโมอันนี้ฟังอินสามีซงปอดีตั้งกันเชียร์ชวนตัวไหนกุมงาอะไรนี่เลต้าอินทันอะไรหุ่นเลต้าอันนี้เตียงเตียนก็ไงตัวทีนข้อยามันนี่จินบ่โดนตายละกันฟ้าละนู่ปังเวตักไหมกุมสรีกุมเรียดข้าตู้กุตาเอโมด่าโดนตายละกันฟ้าเตลูเอ็นโกตู้ตูร์กันอมลูหลานทักขัดเวลกันทั้งบ่หลานะกันฟ้าเตหิมดังตะกะลูเอ็นโกตู้ตูร์กันอินลูหักตู้ตูร์สุกันทั้งอุลุกวิ่งวินกริงชุดยังเจียชวนลูลับยังเลเซตูร์เตกันตู้เลฟ้าเตจิรนะจงจ้างไงตัวตู้ตูเตทิ้งกลางมีเตเอเลบาร์ซอนนะไงตัวตู้ตูเตกุมอุปาเตโคเวลทาโจไงตัวสักตู้ตูเตโคเวลรัมดังจงเอ็นเร่งบีกโลวะโคเวลรัมดังเตปนะมินจงเอ็นโจเทนตูระรวมมันนะมินเสียมสักตู้ตูเตกันทางโดนันยากันฟ้าเตเอ็นโกตู้ตูกันอุลุกังเชียคันโจรัมไม่ปุยเต้นกันโลตีโตชินดานทะเลเตะกันสนินสังหิสมนิปทุมเอเมเลนขณะเฮียนจีตักเละงุ้มตะกินโวตอิทากังอูกันโลตีโตชินดานทะเลเตะกันสนินละตีฟูโลกันในโตเตจูตีทัดถิโตโลนิมาเซตูนาเฮียนตีทัดถินาหุนปอยโมตักกันมาเฮียนอร่อยหงชกตาอันนี้กระดิ่งรูปินกายพ่วยเละทินตู้ประคัดเอามาจู่จู่โหวตกันท่ากะ EVM เฮียกันว่าเมียกันเมกิววังวังขะทิลติเทเอ็มไหมอันนี้กันเมกิววังวังวังขานตู่เอ็มจู่เอ็มเลอันนี้โดนกันเมกิววังวังวังขานตู่เอ็มจู่ Chief Minister อันนี้โดนกันเมกิววังวังวังขานตูเตมอนิชวนโรอันเรลดอนโรอันเรลดอนอันนี้สติไม่ละวะกันจุงอะโรอันเรลดอนกันเชียดกันทัตมอพูรตูตูเตอันนี้จุดยังจูกันทังโดนะกันโลทันโตชินดานาเฮียนกะซิลกะซิลเวชีนะกันว่าเมกิววังวังคาทิลติเทเอ็มไหมอันนี้รัวลินกันทันชัวตูมาเตลักกานทิลทราฮีกันโลเบสใส่วักเลี้ยมโลทีเนมอนิเลโอตีฮีก็ไงตัวทีนั่นเองโวกันวัฒนาการริเซลรันชัวกาตูเตมอันทิ้งอันลิมาอันลามาตูเตมอินสุรกานะอันหันจังโวกันตูมีปุยเตชวนโวกันทักฉันข้ากันไงตัวจุยวักทีโลนี่จะพอเห็นก็แค่ทีนั่นเองจู่ฟังชวนสามีสมนีปฐุมอินทันโลมตูไรโรฮิชวนโหวตกันท่ากับโหวตขัดเล็กค่ะตูเตมอสุรกานะตูร์ตูเตมอมเอเมเลนะตูร์ตูเตมอมมินิสเตอร์นะตูร์อันนี้ฟังอินกันโหวตท่ามงค่ะอิชุดเล็ดตองอูอุลุกตะกินอิทีร์ซุยตองอูขันจินเตปนขังจินตูเตมิดไม่อันเวนเงยเงยเทนะตูรินโหวตท่าตูเต้นกันโหวตท่าฉันค่ะอิอุมซุยตองอูจุดยังกุมสุดยังอินเฮลเทนตูจวนสังนิสมนิปทุมอินทันฮีหุ่นรังกระจักกันมาลมตูฮีสุดยังจวนอิมังเตียงอูปาร์ตี้จงจงเตคันดิเดตจงจงเตจวน
กันมวยนั่นแหละกันฉัดนั่นไล่เบลกันนนสีเวกท่านทราบผมตักตักเวกกันเนี่ยอามารถสู้รำมีปุ๋ยไงตัวนั้นฟิล์มบังเทิดเฮียนกันรอนอินจอร์ดานริมดนิลวินกันลูมาลูในตัวดานเตะมินจีกรูชุดยังก็วอเตอร์สวอร์เปตูตัวมีปุ๋ยเต้นอุลุกเลจีตะกาวอร์กันทักชวนกันมุดติดตัวตูตูร์สุรคาร์กันฟาเตะจิรนักงะทัศโอกาอันโลกาลโซเทนตูร์สุรคาร์มันกลมโซเอ듀เคชันมินเปเทตูตูร์สุรคาร์กุณฑกตูเต้นอันทายทาร์ทัศโอกาอันขัดเทนตูสุรคาร์กุมุปาเต้นอันดัมชุงหุ่นอันมันโตโฉไลเมกะทำวงโจกะอันมันเทนตูสุรคาร์ทลายเตลุยโลเล่ดักเอดิกไม่เมียอันกัลรีงดโตลุนตูสุรคาร์กันขบุยเตโปเจนนันรวมโจจุดยังมินไปเทตูสุรคาร์จุกันโวตขัดกันเมกิวเวงเวงคันมินไปเทียนีไงตัวนฟิมตักมังอะโวตกันทากทารกุมะสร้างหิสมนิปทุมหิอิมังจังกายังอูมิโซรัมหิปาร์ติครั้งครั้งเต้นกองครั้งครั้งอินกันหูด่านกันสื่อถีนะอัจเชวิกโตเสียมทัดเทกันนิโตโลตียังอัทีมโปมิตำตักกันอมังอะเสียมทัดเทกันนี่เอกันมาลมีละเองวิวนี่ที่จงอ่ะทีร์เตปุกันอมินกะริงอ่ะเกจุคอเวลีอ่ะเองจงอ่ะทีร์จีกันเนี่ยเสียมทัดเทโลคบินมิโซรมีอัลลัชเชโลตีเชียตุ้มตูเต้นอันละตีเชโจจวงโลกันฟานในนั้นเอ็มเอ็มจูโกขันทัดตักจักตักไวเมทัดตักจักตักเอ็มเอชีพีเตเอ็มอูพีเตปุอันยังโอลครั้งครั้งเตะการรำเชียดชะตาอากิละลุงป่วยโมนียะมาลูละทีนอาเชียดลุตุกลาวะลูตวมดับทีนโกครั้งเตะโอลครั้งครั้งเตะกันเนียจูงเตะฝังชวนการรำฮีอาละเชเอ็มเอ็มลูนีตีจงเทปนอังไงเทอันนี้ชูฝังชวนกะทีดานาชวนการรำเพียนมีปุ๋ยชาอันไหน politician ชาโปกันในวีเอ็มเอ็มสุดที่อย่าง politician ชาในตัวแต่ชูสามที่สมนิปทุมเพียนกันทั้งช่วงเงยตัวนี่มีปุ๋ยแต่ชูกันเลาชาเลาเดอปัลอันนี้ปน politician ชาแต่ชูอันมีปุ๋ยชาวักเลาแต่ชูมินกายห่วยชาไทยเอ็มเอ็มก็ติลุตุกพลังที่จุกลาวะวันนี้เห็นเซ็นทรัลเซลักวันมีจารุกเวลอันตั้งที่ขะจันจินบุรีปอตะกะลุงหัวจู่จุกันขดล่างอมเวทลักลุกเซลบังจูดเมกเตอันนี้คุงมีจารุกเซลตั้งเมกเตคูรำรู้เรนัทราอมน้ำหุ่นอเมริกาอ่างเตมบ์ญี่ปุ่นอ่างเตมบ์เห็นทนช่วงตายละมีมันตลักตักตักมานิโกงะอินไฮก็เที่ยตักตักอันนั้นอมนั้นสุรการป่วยนะอารินตลักตักตักที่อันอมเที่ยวกระินกระตันิเราเรียนอาชันเราหน้ามุนอาชวนมีคริงมันตลักเราหีกันเราทำไม่ถี่นี่แต่ปนกษียะชูฟังชวนเราเรียนตูเต็นมาอันสวยงามมานี่อินไฮวูนัดถิ่นลุงริงอดปุลวะอันเจนเจเลนหอยเฮลเลนชูก็ข้อสักพุงเตเอ็นต้นตลักะจุดเดียงรำมันข่อยพดชวนมีปุ๋ยเตยชวนชัดที่กันอินไปเร่งกันอินเรดีเร่งอันนี้ลมีจุดชูไฟเนี่ยกันรำอมดานฮีอันนี้อบุลละมักสวยังคันจุ่งจงจงฮิลตูจูไฟเนี่ยกันรอนดินชัน politics ซีอันนี้ politics กันไม่มีชินสันชวนกันมาขวบคุณถูกเองเนี่ยอมโปกันเสียดระวังเฮียน politics ทะเลวกันจรนองตีรชวนอาไม่มีชินสั้นตูตามโปกลากนะถังถูเท่านี้
politics กันสวยเฮียน ZPM กูเลตายลูจังเวรู้กันที่เฟกจงลูกันสวยเบอร์จ๊อกจู่ attend to party active in กันอินมังงะมีจงจงค่ะ active in politics อะไรมังโดนลูอามารู้จู่เรื่องฟิล์มอีพวกกูกันตีอันนี้เรื่องฟิล์มจู่ป้าจู่ช่วย party อะช่วยน่าอินกันดีเด็ดโดนเสียอันปาร์ตี้สุดท้ายก็ตีละวะมาเสียชุดกันที่เซนซอมปุยก็พัตเตอร์อาชุมีขมีอันนี้ตีริงว่าตฟังคานปาร์ตี้ทะเลาะกันฟอร์ดบุตรตัวอันนี้ลงปาร์ตี้รินท์ละคันดิเดนี้กันเครียดชุดกันเมลเครียดไงเราโป้หนี้เซกันที่เซนซอมปุยโป้หนี้เรามาเซกันเวงมีโป้หนี้เรามาเซกันรินปาร์ตี้อาคันฟอร์ดกันเป็นไม่ตัวนี้ชูฟังชวน ZPM party ฮีกันทับเบรกันฟิลเบรกันติโลอามารู้สุกันโฮตูเต็นเอเมเลกันดีเดจงจงเจ้าชวนใครรู้เวลวังอันติงอัมเวกตูรันอีตีอินโวยนี่ยันมินกายรวยนี่ชูทุเตียมชูกันบอดเฉลี่ยสี่นี่ชวนมีปุ่ยเต็นโวดมังอินคงดังโป้มังมินดูโลนะมินลันตีร์ไม่อันลันตีร์ไม่ตูรันนี่ชูเตียมชูวันนี้ยันจอรัมตานะตอนนั้นเอาเวทีเช่นขัดอันนี้โอเล่ใจนายยันรัวสุดทุ่มตั้มตักอางเก่งเอ้ยพ่อฮีไอโซลิสตัวยันการันตีเวียมีคงไอ้นัดดีลินกันกวลกันกวลเวียตีฟุตโต้ลูกเต้จงลูกตบตูจงเปิดเต้สวยสวยเต้อาการในเพ่งพวงตีกระริงอ่ะไอโซลิสตูฮีไอโซลาเฮียนกระชูดกระชูดทีนะมิโซรัมคอนสตรูเอนซีคอนสตรูเอนซีสมลีอาเฮียนคอนสตรูเอนซีอินคายที่ทับเบอร์คัลโปนูมเบอร์อินคาร์กิกลาวเบอร์ขบุยกันตีไลเบอร์จูคอนสตรูเอนซีจูอันนี้ชูฟังชวนมีปุ๋ยเตปโปกันฟิล์มถกขัดินกระเชียงชูฟังชวนสังนิสอมปริยตะมีของไอดีลินกะโลตีเวตัวทิ้งโลไม่ละปัญหินละอยากมีปุ๋ยเต็นมินดาเวอันนี้สังนิสอมนิปทุมกลุ่มงานหัวโลเฮรเลียมีปุ๋ยเตของไอดีลิน ZPM official candidateการันนิเวลตาอ่ะมินเราเครื่องอ่ะมินคงอ่ะรำตานักันเวยกันสวยชัวเวทเต้ทุตักก็มินไงสักอ่ะพี่อาลลอมปุยนกจันจินอาเซียอาเซียซาอารอนเชียร์อารอนสวยเจ้าเต้โป้ค่ะอุลุกตักก็มินเราไงคลางนนสักอ่ะไอโซลิสตูเอเมเลนิเทย์ตูระอินคงไงโวตมินเปียมินทังทิ้งไอ้ตัวรินอินข้องไอ้นะกระดอนดีเลยกระโหลมยันกันใจกูบีเราสั่งซะบ่ลอมทูกันขี้ละไอ้สันนี่นะฮิอันหุ่นไอ้กันมังทรัคบมาอย่ายูนิตรังทรังอัตรินไอ้โซลิสทรูไอ้ยูนิตรอยตูเต็กันกัลคอมเทียะอารมณ์มึงเลยอันนี้เคนี่ชวน ZPM ฮีกันฟิลเบรคกันเทียงหิมเบรคกันติลวะกันคันดิเดตเตโปฮีอัธยามเบรอันยังโปกันติลวะอามาโรชูตูนักันไงทักตะกังคานกันโฮตูเตนันสวยโฟทินกันเพียจียนชูอันรินอมโดนนี่ที่ฮีก็วันนั้นกันสอยนนเลดูนี่ ZPM คันดิเดตเฮอันรินอมโดนนี่รัมโรเรลตูอันนี้หุนอาฮิอันรินอมตะกินรัมชัดนัตูรินรูนเรลโดนนี่ที่อันปวนฟูฮิจันนี่อาฮิอันกันสอยนนเลดูวะชุมีนิวังชวนที่ตบชัวโจรมีปุยเตปอยน์ZPM candidate lo vote turin kanan somnon vele ani e lekan zain kan dinga trong try na
ตัวเตียนกันมังงะกันหุ่นกันดูตัวไม่โดนเนี่ยที่ช่องทรายงูลลปากันปะเทียนมินมาอีตู่กันหุ่นตีรละมาอินเนนักนินหลานังยินนังยินมินไก่ขวายหุ่นดงตักมินเสียมสกปรกอินลมถูกันขีดเส้นนี่รำรู้เรื่องตู่เตะทั้งตูรินกันอินบวชเสียกันเทียมังโตโตกินกันเทียงอังอินรำรู้เรื่องนัทรากันในเทนตูรินมากันลาเวอZPM polte ikai khoi na kan donga soi chiat na tam takara ma kan son zel theya minom puina le min khoi na lom thu kan khil che ni zanina kan hun mante min kai khoi awangin kan loma hun lo lom zel tura in than kan ma chon ni thengin moi takle nangma mit hua thilfelo laka in thier filima.ชาตกะอินทันเตมาชนเตยตูรินมินปุยละกันหุนอมเซลตูระอีกไอฟวยนั่นเลยอมปุยนักันดีเลยกันลลไปสุคริสตามึงอินชุงจุกันดีละเชอาเมน